相公，走啊！ 丈夫，这琴弹得真好，我要替他一替。 请。 妙啊，妙啊！ 脚。 哎呀，小玲，你怎么把他带到后院来了？ 这…… 小姐在上，小生这厢有礼了。 你是何人？为何深夜睡到我家墙外？ 小姐容禀。上有教名士，特来杭州访贤能，他有言语路过此，一曲瑶琴隔墙听。小姐琴声似剑伤，听得我如此迷不悔，因此三道分相会，惊动小姐轻一声。 原来是张公子失惊了。 不敢，不敢，敢问小姐尊姓芳名？ 公子。承蒙公子来东门，王林娟是我名和姓，家父单独做。老母相见养病亲，只为我一生原来我是把情长，无非是为公子啊，求问你，来告白头为人情是渐渐近，我与是相聚难启齿。何事一叹这？万金你诗情的曲调。好，这古琴一曲嘛。 相公，你的枪。 好了，好了，就好了。好了。小姐，如此小生献丑了。来何事？ 老爷从苏州寄来书信一封。 哦，爹爹来信了，待我看来。 公子，出了何事？哎呀，这书信之中到底讲些什么？ 我爹爹说，他说是几时许我回家门，命我尽早接家人。小姐呀，你我结伴一寿，两心相通情意投，满腹情诗赵玉书啊，今日临别方出口。小姐呀，望你开口说句话，愿不愿与我配佳偶？ 你可是真心？ 真心，真心，100个真心。 不是假意？ 不是，不是，100个不是，小姐。一片真心可得见，长跪在地发誓言。我若是把心变，天雷将我劈两片。我若是把心变，我叫落水死不言。我若是把心变，百病缠身不容颜。我若是把心变，当日地狱归于尽，生生世世心不变。我与你天长地久同把呀 年。公子言重了，令眷相信就是。 多谢小姐。公子。新房布置得怎么样啊？ 回老爷夫人都已布置好了。 好，你们都下去 吧。是。 夫人呐，千石金星当成，青云为归为何 意？是啊，家中万事已俱备，我就等他回家来成婚。 老爷夫人，相公回来了。 我回来了。 哎呀，见过爹爹母亲。 我儿起来。母亲，家中为何张灯结彩？ 儿啊，你的喜事来了。 爹爹，母亲，双亲作主，配下婚事，孩儿理该遵命。 说得对，说得对个。 不过，孩儿却有一言禀告。 讲。 孩儿年方18，理应发奋攻读诗文，待等金榜题名，再议婚嫁不迟。 哎，娶妻之后再去赴考，未尝不可。况且蒋家门高势大，定能助你成就功名，此乃两全其美、锦上添花的大好事啊！对个，对个。 孩儿不要娶亲，孩儿不愿娶亲。 侬说啥？侬说啥？ 孩儿认男从命。 不！为父实话告诉你，你答应也得答应，不答应也得答应。明朝就是吉时良辰，你准备成亲去吧。猪头，看侬勿得出，哎，侬倒还介用功啊？丈夫，出去啊。 我要在此服侍相公的。 要侬服侍相公啊？ 天天夜里都是这样的嘛。 哎呀，今日不必忙哉，用不着你了。丈夫，出去啊，出去啊。小畜生，发神经了啦。梅香，过来。下去吧。蓉儿，过来呀。 母亲，孩儿身体不爽，不能饮酒。 身体不爽嘛，哎，也要少饮一点。 相公，天理良心啊！ 丈夫，啊，侬做啥？ 千万不要忘记，三王六十。哎呦，哎呦，哎，哎，哎，你往哪里而去呀？ 我要到书房读书去。 啊，官人，莫非你有何心事？ 小姐，不问也罢。是何道理？莫非你嫌我无才貌？莫非你嫌我能耐低？莫非你嫌我家庄薄？莫非你嫌我少了你？你究竟与我难言之，快把实话讲为清。 呀。不可啊，不可，不可貌色伤诗行。我玲娟情意深，悲剧文字寄于心，岂能捐心把酒倾？我做人要讲天理，无良心。 公子，公子既然不肯言明，我也不便做过问。只缘自己是个女儿身，天生的命苦，只是以后该不知如何做人了。 呀，小姐满脸是泪，倒叫我左难右难难煞神。她才貌双全世间少，春烟吐玉有身份。她爹爹当朝为尚书，亲与我官儿前程得照应，更何况我与小姐配成后，有媒有证，名分成。对呀，玲娟她对我一见便钟情，才能了不向他人献殷勤。我何必自作多情太痴心？理应当当却这份相思情。没见过，原谅我冲撞太任性。 我听你前言后语不相对，吞吐之中并有因。 你可是真心？真心，真心，100个真心。不是，不是，100个不是，小姐。为父请来名医一位，为你看病。 你不管也罢。 为父之话，你敢不听吗？ 女儿不管。 小的，去请曹医生上楼。 是。请曹医生上楼。叩见大人。 大夫，小女有病，还望用心诊治，适当从谢。 遵命。 女儿，过来。 叩见小姐。 哎，错了，错了。 错了。哎，不错，不错。 女儿，伸上手来，请医生按脉。 爹小姐，请将手放在这上面。大人，小姐脉象甚好，无有毛病。这身体嘛，是蛮好啊，是蛮好。 这无有毛病哦。小丽，你怎么把手伸到这上面来了？ 这都怪医生是个近视眼，问完小姐的脉象后，糊里糊涂的又把我的手拉了上来。 当真如此？ 当真如此。 果然如此。 也许如此，只怪晚生我眼力不济，贻笑大方了。 林娟，伸上手来，为父要亲自看医生按脉。 爹爹，脉已按过，不按也罢啊。有数哉，有数哉。 怎么，她的病情你知道了？ 知道了，知道了。 女儿，回避。大夫，请讲。 大人，平常我来看病，你给我10两银子做酬金，今朝我要加倍，向你讨20两喽。 却是为何？ 恭喜大人，贺喜大人。 喜从何来？ 你要做外公岳父外甥了啊！ 你说什么？ 小姐乃是喜脉，身怀六甲已有7个月之久了，如此喜事，大人你不该赏我一赏啊！ 还我赏你！都是他的用意，我女儿乃是黄花闺女，何来喜脉？家园，哎，将她赶了出去。 大人冤枉啊！大人千真万确是喜脉呀！ 你当真没有看错？ 大人，我家乃九代名医，从无差错。不，我愿意脑袋担保。 家园，去拿20两银子送她出门。 是。 大夫，你要是出去胡言乱语，小心你的狗头。 是，是，我什么也没看见，什么也不会乱说的。倒霉啊，真是倒霉了。 好恼，好恼也！我王家素来有名声，伦理纲常是根本。取家法来。还不给我跪下！ 老爷。 哼！老爷，我来追小丫鬟，你看我也不该追。方才你心里是回回，言语慌张多暧昧，因此你就变成大仙，且上面上街上家法之厉害。 哎呦，哎呦，老爷，小婢还有话讲。 你莫讲讲讲。 老爷，老爷何须发威，听我把心讲明白。春夜沉沉月儿明，小姐操琴花园内，想我来了知音人，书生羽毛一羽彩，赠他琴心来自交，从此两人暗相他如今已经回家去，不是且没求亲来，老爷呀，这本是天时地造成的，还望你成全他俩夫妻。 气死我了！我说女儿有私心啊！伤风败俗不该言。县官小吏出宫门，家园将他赶了出去。 老爷，老爷，小姐，小姐。 女儿哪里？且随我姑妈家中走一程。 到姑妈家去。 对，医生说你病情深重，到你乡间姑妈家中，与你母亲在旁侍候，也可好好养病。现在马上动身，快走吧。儿，你自己看着办。有人跳水了！有人跳水了！小娘子醒来，小娘子醒来！呸呸呸！触霉头啊，触霉头！小娘子，刚才你跌落水中，是我把你救上来的。你是老身世代救星妇，当有着相你家姑，方才见你把水跳啊，问姑娘，年纪轻轻情断又为何啊？你不该救我。起来，起来。倘若婆婆不弃，就收我做你义女吧。奇怪，奇怪，妈妈在上，请受女儿一拜。起来，起来，起来！眉眼结局。 你呀，成了上计，最终还得靠自己呢。 这不是说，这不是说。 启禀相公，门外有店家送来一封书信，定要面交相公。 唤他进来。 是。 娘子内房暂歇去吧。 送信人进来。 来哉。 见过公子。 店家，何人叫你送信？ 哦，此人来自杭州。 杭州？ 他姓王。 这姓王哦。令眷拜上宅廊，妾身已到此下，客店产下婴儿，所以我到府上。哎呀！你一定是送错地方了。 哎，一眼勿错，小姐名叫王令君，她正是公子的亲戚。 住口！我张家没有这个亲戚。 啊，这就怪了。如此，请公子把书信还给我吧，我也好拿回去回禀小姐。哎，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 哎呀！ 你去告诉于她，我张青云从不认得什么姓王姓李的人，叫她速速离开苏州。要是再敢冒充亲戚，我定将她送官究办，严惩不贷。 嘿，原本还想讨赏呢，谁知碰上个黑心人。哎，倒霉呀，倒霉！ 店家，什么事介倒霉？ 原来是张福小兄弟，方才你家公子黑了良心，不认得一个从杭州来的王令君小姐。 我家小姐也到苏州来了，她在哪里？ 在我店中。 为何不亲自来呢？ 来不了啦，刚刚生了孩子。 这可怎么办呢？小妹妹，是你，快快去见相公。啊，店家，烦劳你回去告诉我家小姐，就是小林我拼将也。小令远道而来，腹中饥饿，快到厨房烧碗点心。 是。 小令，你今日到此究竟为了何事？ 要你同去客店相认小姐。 我要是不去呢？ 这…… 哼！王令君行为不端，伤风败俗，如今要我与她同流合污，万万不能。 张公子，张青云啊，张青云，你这个负心的贼极了。哪来的丫头，倒可听。丈夫又为何骂官人？欲问公子，小姐。丽娟。